నిర్మల్ జిల్లా కడెం ప్రాజెక్టులో గంటకు నీటి మట్టం పెరుగుతోంది. క్యాచ్మెంట్ ఏరియాలో భారీ నుంచి అతి భారీ వర్షాలు కురుస్తుండటంతో వరద పోటెత్తుతోంది. దీంతో 6 గేట్లెత్తి దిగువకు నీటి విడుదల చేశారు. ప్రస్తుతం అవుట్ఫ్లో 45,768 క్యూసెక్లు ఉంది. ప్రాజెక్టు పూర్తి స్థాయి నీటి మట్టం 700 అడుగులుండగా ప్రస్తుతం 690 అడుగులకు పైగా నీరు చేరింది. అటు ప్రజలంతా అప్రమత్తంగా ఉండాలని పరివాహక ప్రాంతాలకు అధికారులు హెచ్చరిక జారీ చేశారు.